Hey guys, welcome back. And भाभी ऐसे बहुत दिनों बाद ब्लॉग तो स्टार्ट करो because more than 6-7 months और more than 8 months में कहो पड़ी मैं को यानी कि ब्लॉग्स तो दिया ना सिर्फ एकदम discontinue कर दिलो and internship खत्म हो गया real done now I've come to a different place for a different role so presently I'm in Sipsagar ONGC so यहाँ पे emergency medical हिसाब पे emergency medical officer হিসাবে মই পোস্ট এটো আছে ইয়াতে সিলেক্ট হলো ইন্টারভিউ দিছিলো সো স্টার্ট কৰিবলৈ আহিছোঁ বিকজ বহুত দিন হৈ গ'ল একো মেডিকেল ৰিলেটেড কন্টেন্ট নবনোৱা হৈ গ'ল ইনষ্টাগ্ৰামত বেছি অলপ এভেইলেবল থকা হৈছিল সো এতিয়া ওৱান ইয়াৰ দিছ এইটো জবত থাকিম দেন লগতে প্ৰিপাৰেশ্যন কৰিম নীট পিজিৰ কাৰণে টেকিং মাই চেল্ফ টু ইয়াৰ্চ ইন হেণ্ড সো অলপ ইকনমিকেলি ষ্টেবল হ'বলৈ লগতে নিজৰ কামখিনি কৰিব লাগিব ঠিক আছে সো আজি ONGC-ত কেনেকুৱা দিনটো যাব তাকে লৈ এটা ব্লগ বনাওঁ বুলি ভাবিছোঁ অলৰেডি ইয়াতে মোৰ টু উইকছ কমপ্লিট হৈ গৈছে 7 আগষ্টৰ পৰা আজি 2024 ইয়া সো চাই থাকিব লেটছ গ' অ'কে হৈ গ'ল মোৰ বেলকনি আমি পাইছোঁ 4th ফ্ল'ৰত এইখন ONGC কেম্পাছ ঠিক আছে এটা বেলকনি আছে এনেকৈ সোমাই যাওঁ সেইটো হ'লোঁ ৱাইফাই লগাই লৈছোঁ জিঅ'ৰ হয় ঠিক আছে নেট আছে সবতে মৌ নুসুমায় ইটস এ ভেরি গুড থিং ইউ নো এইখিনি বস্তু অলরেডি আমার নহয় মানে ইয়াতে কনস্ট্রাকশন চলি আছে সো ইয়ার সামার মেনেজিং সো ভিতর এনেকে লগাই থাকো ইগনোর ডাস কচ্ছান বানিয়ান ইয়ে আল্লাহ হ্যাঁ শুরেক এন্ড ইয়াতে আহি পেলায় এইটা হল হল এটা এটা কি কয় ওয়াশিং মেশিন ওকে এন্ড হিয়র ইনসাইড উই হ্যাভ বাথরুম যোনটোর এতিয়ালৈকে মানে কাম চলি আছে কমপ্লিট করে দিয়া নাই দিস ইজ মাই ফ্রেন্ডস রুম হি ইজ ডক্টর সাবিয়া ফ্রম ডিব্রুগড় এন্ড ইটার অরেক বাথরুমে দেখাইগে নেই উসকা সেট আপ হ্যাঁ পার্সন ইজ ইন টু গেমিং এন্ড অল দিস থিংস ওকে সো হিজ রুম ইয়াবি ও বাল কাটনে গে তো দিস ইজ আওয়ার মিনি ডাইনিং উই হ্যাভ ইয়াঁ পে পানি বোতল কা ভরপুর ঠিক হ্যাঁ ইয়ে হ্যালো তো লেটস গো টু মাই রুম রাইট গো টু মাই রুম আই হ্যাভ গট এ বেড টু টেবলস ইয়েওয়ালা এক টেবল হ্যাঁ और ये वाला एक टेबल एंड यहाँ पे एक कबर्ड है ये खिड़की टूटा हुआ है इसका हमने रिनोवेशन के लिए बोल के रखा है ये लोग कब करते हैं नहीं पता इसलिए सामान यहाँ पे रखना पड़ रहा है छोटा सा कबर्ड है इधर कहीं दिखाऊंगा कुछ है नहीं दिखाने के लिए हाँ वन थिंग जो पहले जो आपने रहा था ये कि भाल मैंने वाल पेनिंग उठे हुए थे हिसाब पड़े अपना और इपिने क्यूट डॉगी बनाते हुए से सो दिस इज माई रूम इवनिंग से ইভিনিং শিফট ইট স্টার্ট ফ্রম 2 PM টু 9 PM এজ ইটস লাইক আই ওয়াজ ডুইং মাই ইন্টার্নশিপ সিমিলারলি লাইক দ্যাট তো আমার ডিউটি পেটার্ন দিয়ে এনেকে যে দুদিন মর্নিং দুদিন ইভিনিং দুটার নাইট তারপর টু ডেজ পোস্ট নাইট অফ থাকে সো একো ইমান হেক্টিক নয় ইয়াতে মেইনলি অকল ওয়েনজিসি পেশেন্টখিনি আহে যোনখিনি ওয়েনজিসি এন্টাইটেল পেশেন্ট এতিয়াহে এমাৰ্জেঞ্চিত মই থাকিব লাগে এণ্ড এমাৰ্জেঞ্চিত যোনখিনি কাম কৰিব লাগে ডান ইমান একো হাৰ্ড পোৱা নাই এতিয়ালৈকে কামিং ডেজত কেনেকুৱা কি হয় নাজানো মোৰ কণ্টেক্টটো 2 ইয়াৰ্চৰ কাৰণে আছে সো উইদিন দিছ 2 ইয়াৰ্চ আই হ্যাভ টু ক্রেক মাই নিট পিজি সো উসকে বাদ এক আচ্ছা ক্লিনিকল ডিপার্টমেন্ট মে জানা হ্যায় মাই ফিল্ড অফ ইন্টারেস্ট ইজ ডেফিনেটলি ইন্টারনাল মেডিসিন লেকিন দেখতে হ্যাঁ ক্যা হতা হ্যায় কুছ না কুছ তো কৰনা পড়েগা রাইট তো মেৰৰ পৰা স্টার্ট কৰিছো মাজতে পেপেলৰ ইউজ কৰি আছিলোঁ আগতে এণ্ড নতুনকে ষ্টেথোস্কোপৰ অৰ্ডাৰ দিলোঁ বিকজ ইডাল মই জেনেৰেচি ডেট হৈ আহিলোঁ সো বিচ মে কিয়া কিয়া হোৱা ইছ ভিডিঅ' মে বলেংগে তো লেটছ ষ্টাৰ্ট উইথ মেৰ' এণ্ড এটা বস্তু মই মেৰ'ত এটা ভাল পাইছোঁ যে দে আৰ মোৰ ডিটি ছেকেণ্ড ইয়েৰ থাৰ্ড ইয়েৰ ফাইনেল ইয়েৰ মোৰ পেপেলৰ আছিলে ঠিক আছে আই ষ্টাডি থ্ৰু পেপেলৰ এণ্ড আফটাৰ দেট ইণ্টাৰ্নশ্বিপ ছাবস্ক্ৰিপশ্যন খতম ৰুৰেল মই খতম তো আমি পষ্ট ৰুৰেল সো মই মাজতে কি কৰিছোঁ তো ইন মাই ৰুৰেল আই জইন এ প্ৰাইভেট ডিউটি এজ ৱেল তো মৰ্ণিং গভৰ্ণমেণ্ট শ্বিফ্ট থাকে এণ্ড ইভিনিং 3 PM টু 9 PM মোৰ প্ৰাইভেট শ্বিফ্ট থাকে তো তাতে মই বহুতখিনি ক্লিনিকেল এক্সপ'জাৰ পালোঁ মই কনচালটেণ্ট যোনকেইজনৰ কাম কৰি আছিলোঁ মেডিচিনৰ দেন চাৰ্জাৰী ONGC এণ্ড অল দিছ থিং ইট ৱাজ এ ডাইভাৰ্চ স্পেচিয়েলিটি ইটছ এ মাল্টি স্পেচিয়েলিটি হস্পিটেল ইট ৱাজ ডক্টৰ দাস মাল্টি স্পেচিয়েলিটি বুলি কয় তাতে মই এজ এ ৰেচিডেণ্ট মেডিকেল অফিচাৰ হিচাপে আছিলোঁ আই হেড টু লুক এমাৰ্জেঞ্চি IPD ICU চাপোজ তো এছে বহুত কুছ এক্সপিৰিয়েঞ্চ হোৱা ইট ৱাজ এ বুন ফৰ মি দেন আফটাৰ দেট আই ৱেণ্ট টু গুৱাহাটী আই জইন GNRC ইন ডিপাৰ্টমেণ্ট অফ CTVS আণ্ডাৰ ডক্টৰ ৰাজনীশ ছাৰ এণ্ড ইটছ নাইচ ডিপাৰ্টমেণ্ট ইটছ এ ভেৰি গুড ডিপাৰ্টমেণ্ট বাট দ্য ফেক্ট ইজ তাতে মোৰ ৱৰ্কলোড এনেকুৱা একো নাছিলে বাট মানে মই ছেল্ফ টাইম পোৱা নাছিলোঁ মৰ্ণিং 9 টু ইভিনিং 5:30 টু 8 আৱাৰ্চ এ ডে আই ৱাজ দেয়াৰ চ' মই ছেল্ফ টাইম লাইক মই জিম যাব পৰা নাছিলোঁ খোৱা বোৱা মোৰ ভাল পোৱা নাছিলে এণ্ড গুৱাহাটী ইজ ৱেডাৰ ইজ লাইক
definitely not suitable for me. So I did for 10 days, and after that I lost around like 6 kgs or 4 kgs in just 10-14 days, and my health become very bad. So I left that job. Then I got an advertisement in PA Sangma International Medical College. So I applied for that, I got into that, and I worked for around like 1 month 10 days. And during that time I saw the notification of ONGC as well as this one, NEGRIMS. Okay, so মই দুটাতে ইণ্টাৰভিউ এপিয়াৰ কৰিলোঁ। 13th মোৰ অ' এন জি চি ইণ্টাৰভিউ আছিলে আৰু 23rd অফ জুলাইত মোৰ আছিলে নেগ্ৰিমছৰ ইণ্টাৰভিউ। চ' লাকিলি আই ৱাজ এবল টু ক্ৰেক বোথ অফ দেট। তো মই ইয়াতে এমাৰ্জেঞ্চি মেডিকেল অফিচাৰ পালোঁ, এণ্ড ইন নেগ্ৰিমছ আই গট ছিলেক্টেড এজ ইন জেনেৰেল চাৰ্জাৰী ডিপাৰ্টমেণ্ট, জেনেৰেল চাৰ্জাৰী এজ এ জিঅ'ৰ। চ' বাট আই চুজ টু জইন হিয়াৰ উইথ এ লট অফ ডিচিশ্যন। ইনিচিয়েলি মোৰ ডেফিনেটলি মন আছিলে নেগ্ৰিমছত যোৱা, বাট ইয়াত মই কণ্ট্ৰেক্ট পেপাৰ 2 ইয়াৰ্ছৰ কাৰণে পালোঁ, তাত 1 ইয়াৰ আছিলে। চ' আই হেড টু চুজ ইয়াৰ। দেন দ্য ৰিজন বিহাইণ্ড অফ মি নট ডাইৰেক্টলি গোয়িং ফৰ পি জি ইজ চিম্পল। আই ৱান্টেড টু হেভ এ লিটল বিট ইকনমিক ষ্টেবিলিটি, আই চিন্স আই ডোণ্ট হেভ মাই ফাদাৰ, চ' আই হেভ লটছ অফ ৰেছপনচিবিলিটি অন মি, এণ্ড আই এম নট ফলোৱিং দ্য ৰেট ৰেচ, যোনটো মানে মানুহে যায় কি ইণ্টাৰ্নশ্বিপ জাষ্ট কিবা এটা পি জি, লাইক আই জাষ্ট আই এম গোয়িং এ চিম্পল লাইফ, শ্ল' বাট ইয়া ষ্টেডি, শ্ল' ষ্টেডি হ'ব পাৰে, বাট doing my own things. I'm managing my relationship, I'm managing my gym, my health, I play football, and all the Instagram contents and all these things, though I'm active now, but yeah. So hekarne I had to choose this, and yeah, I'm pretty sure about confident ki like neat easy hoy jabo, and agar bostu hoy jay it's very hard, you have to be consistent, you have to study. So uske liye preparation start karte hain apan, and yeah, mero se chalo bolai go yesu सॉर्ट है, इट्स अबाउट लाइक 200-300 मीटर्स अपने वहाँ पे ड्यूटी के लिए मिलते हैं। रखा हुआ है बाइक, थैंकफुली दोपहर को यहाँ पे छाँव के चला, नहीं तो बाइक का कंडीशन बर्बाद हो गया। अभी मुझे इसको कल मंडे को मैं लेके जाऊँगा सर्विसिंग के लिए। तो बाइक कौन पार्क कर दीजिए साहत, तो इनके हल ओ एन जी सी हॉस्पिटल फ्रंट गार्डेन निचना लगा तो ना पर गार्डेन है দ বেষ্ট থিং অফ দিছ ইজ লাইক ইটছ টোটলি চেণ্ট্ৰেলাইজ এচি, তো গৰম চৰম বহুত কমে উঠে, ইয়াত লিখা আছে মোৰ বাকী ওদাই ৰাখে আপুনি বহুত গৰম আছে দেই। দিছ ইজ দ এমাৰ্জেঞ্চি ৰুম, ইয়াতে আপুনি বেঠতে টেবল এণ্ড এপ্ৰন আই অলৱেজ টেক, কিন্তু মোৰ ভাল লাগে, এইটো হ'ল চিষ্টেম। তো ইয়াতে লগ ইন কৰিব লাগে, এণ্ড অনলাইন প্ৰেছক্ৰিপশ্যন প্ৰিণ্ট হয়। ইয়াতে কিছুমান ৰুলছ এণ্ড ৰেগুলেশ্যন আছে কি লাইক हम लोग रिपीट मेडिसिन नहीं दे सकते, एंड वी कैन नॉट इशू सम द लेबोरेटरी टेस्ट एंड ऑल दिस थिंग बिकॉज इट्स एन इमरजेंसी थिंग, राइट? इमरजेंसी में, एंड इन ओएनजीसी पीपल गेट एवरीथिंग फॉर फ्री, ओनली द ओएनजीसी पीपल व्हिच आर रजिस्टर्ड। ओके, सो दिस इज द टेबल, यहाँ पे मैं आपको दिखाऊंगा कि मेरा सिस्टम कैसे वर्क करता है। आई हैव गॉट माय वाटर, क्योंकि आई एम ऑन क्रिएटिन मोनोहाइड्रेट, तो पानी पीना बहुत जरूरी है। इवनिंग में लाइक आई एम विथ माई फ्रेंड एंड ही इज फ्रॉम मणिपुर, ही वॉज डूइंग जे आर इन नेग्रीम, सो ही got selected here, he left GRCP and he came here. So amar duta duty ase dujone ekbare bohi korim, and bitor pine ase ward, the patient ase, to evening at around dibo lage, and baki by emergency wale we need to go and take care of them. As per information I think there are around 15 patients and ekebul koise, but aji morning or kiman immigration mena jane, we will go and check in the ward. And itia main ghoto bolje yate এইটো হৈ গ'ল প্ৰিণ্ট, ইয়াতে পেজেছ কম আছে। এতিয়া মই আমাৰ চিষ্টাৰ বাইদেউ যাম, এণ্ড কম যে বাইদেউ পেজেছ দিয়ক বিকজ আহিব পাৰে, এণ্ড টুডে চানডে, তো চানডেতো অপেনি নাথাকে, তো চব বস্তু এমাৰ্জেঞ্চিতে চলে। তো লেটছ গ' এণ্ড ফৰ ইনড'ৰ ৱাৰ্ড, এইফালে আছে ৱাৰ্ড, এইফালে আছে ৱাৰ্ড, এইটো নাৰ্ছিং ষ্টেচন, চ' দিছ ইজ দ্য ৱে ফৰ এমাৰ্জেঞ্চি। So guys, it's 9 and evening duty ho gaya khatam, and patient as to tha, and we admitted around how many two patient na, ek maine kiya aur ek mere jo colleague hai Dr. Vidyanand jo abhi record kar raha hai usne kiya. To system pe tha, hum log baith gaye, abhi ja ke dinner order karna hai, tired hu, aur I had some GIT issue today, I slept for about 1 hour because I was tired. To this is for the evening duty, abhi room pe ja ke class padhne wala hai. Okay, so yeah, like he's my colleague from your place, Manipur. Okay, his name is Dr. Vidyananda, and he was doing JR in Negrims. So as I told you earlier in the video, and kafi formal hai banda, ekdam silent rehta hai, mere aisa nahi hai. So aaj dinner mein kya hai? Kya nahi,
बनाना जानता है? हां थोड़ा थोड़ा जानता है। तुम लोग हम लोग तो मेड रख लिए, तुम लोग भी मेड रख लो, इट्स बेटर फॉर योर थिंग्स बिकॉज़ नहीं तो हमेशा मतलब कष्ट होता है थोड़ा। ठीक है तो वी आर जस्ट वेटिंग फॉर आवर डिलीवर जो कि नाइट में आने वाला है, उसके बाद हम जाएंगे एंड आई एम हंग्री, आई हैव टू टेक डिनर एंड बाकी वाला पार्ट हम रूम पे जाके डिसाइड करते हैं क्या करने वाले हैं। ऑलराइट सो आई रीच माय रूम एंड रूम बहुत पास में है, अराउंड मैं कोशिश करूँ आजि 200 মিনিটমান ধৰো। এতিয়া ডিনাৰ ডিনাৰ কৰিবলৈ অলপ পঢ়িব লাগিব, আজি কিছুমান টপিক চেক কৰিব আছে ডেফিনেটলি ডক্টৰ ফ্ৰম মেৰো মেডিচিন কে টপিক টু হেক কৰিব, কেইটামান টপিকছ আছে আজি আই বিলি পঢ়ি আছোঁ। চ' লেটছ গ' টু মাই কিচেন, এই ছোটা চা কিচেন যোনটো আমাক ৱাই দিছে দিছে, তো ইয়াত আজি কি বনাই থোৱা আছে আমি লেটছ চেক ইট আউট। অকে ইয়াত চিকেন গ্ৰেভি বহুত টেপ দি আছে, ৱাও। আৰু ইয়াত পে দাল হে, ইয়াত পে চাৱল হে, তো আই উইল হ্যাভ দাল চাৱল আৰু চিকেন ग्रेवी और ड्राइवर का बीच में कुछ जो है। ठीक है सो थोड़ा आई एम लुकिंग टायर्ड, ओके बिकॉज अलग बावल गैस टाइप निशा लगे एंड एब्डोमिनल फुलनेस टाइप हुई है, सो आई टुक इनिशियली एसिडिटी हल एंड एब्डोमिनल फुलनेस टाइप हल, तो आई टुक इन एंटासिड एज वेल एज एपिप्रोजोल टू ईएमजी टैबलेट। आई वी शुड हैव टेकन सिमेटिकॉन कॉम्बिनेशन जहाँ पे लाइक होता है सो विच इज़ द बेस्ट रेमेडी फॉर गैस एक्चुअली, सो बट इट वॉज अवेलेबल एंड मैं इमरजेंसी में था तो कहीं जाना नहीं भी ऐसे लाइक वन उठाए जब वो बेहतर लगे तो दैट्स व्हाई आई टुक द थिंग दैट वाज अवेलेबल। एनीवेज डिनर करते हैं उसके बाद थोड़ा पढ़ेंगे एंड या डोंट फॉरगेट टू क्या करते सब्सक्राइब शेयर इट बिकॉज आफ्टर सो मेनी डेज आई एम बैक एंड या भी रेगुलरली इंटरवल पे आई विल बी मेकिंग वीडियोज, मोस्ट आई एम थिंकिंग टू मेक वीडियोज लाइक यू नो 3 डेज के इंटरवल पे, ये थोड़ा लंबा गया है तो जरूर देखिए एंड साथ साथ में प्रिपेयर करते हैं नीट पीजी के लिए 2025 कमिंग फॉर दैट। यो गुड बाय, सब्सक्राइब टू फिट मैन।